นี่คือผากไม้บักขามพี่น้องนี่ นี่แหละผากไม้บักขามได้ ตอนบ่ายมื้อนี้ผู้ข้าปันคำผสม พามาเบิ่งผากไม้บักขามนะนี่ นี่คือผากไม้ขามนะนี่ มันสิติดอยู่กับอันง่าไม้ขามนะ นี่ นี่แหละผากไม้บักขาม บางคนก็เอาสิบ่มีนะ ผากไม้ขามเขาเจ้าเว้า ที่จริงมีนะ นี่นะคือผากไม้มะขามแหละนี่ ตอนบ่ายใกล้ค่ำมื้อนี้ผู้ข้า ปานคำผสมพาเบิ่งผากไม้มะขามได้ นี่เป็นจุ่มหลายได้นี่ นี่นะคือผากไม้มะขามแหละนี่ ผู้ข้าปานคำผสม พาเบิ่งผากไม้ขามได้ อยู่บ้านนาอ่าง ตำบลนาตาล นี่นะคือเป็นผากไม้มะขามได้นี่ คือเด้อตัวนี้ตรงๆ นี่คือผากมันโดยตรงแหละ นี่คือผากไม้ขามได้ มีหลายหม่องหลายง่า แต่ผู้ข้าถ่ายเอาหม่องเดียวนี่ละ นี่ ไม้เบิ่งเป็นจุ่มสับลาบอยู่เด้นี่ หม่องนี่ มันถ่ายอยู่มุมสูง มุมสูงพี่น้อง นี่แหละคือผากไม้บักขามแหละนี่ เพิ่นยังบ่ได้ตุยได้นี่ เพิ่นยังเป็นใบได้นี่ หลายหลาย ไผบ่เชื่อมีผากไม้บักขาม มื้อนี้ผู้ข้า ปาทองคำผสมพาเบิ่งผากไม้ขามได้ อยู่บ้านโฮกสาด ตำบลนาตาล หลายได้ผากไม้ขามนี่ผู้ เป็นฮากเป็นเครือสับลาบได้อยู่ในง่าไม้บักขามนะ นี่ก็คือผากไม้ขาม อยู่บริเวณบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ มีอีหลีได้นี่ นี่ก็คือผากไม้บักขามนะ ผู้ข้าปานคำผสมมื้อนี้พามาชมผากไม้ขามได้ บางคนก็บ่เชื่อว่ามีผากไม้ขามนี่ มื้อนี้เลยเอามาถ่ายผากไม้ขามมาให้เบิ่งมาให้ชมได้ บางคนก็อยากได้แต่เป็นเครื่องรางของขลังก็บ่รู้ได้ บางคนนี่ตามเขาเจ้าเว้าได้ มีอันแนวสิ่งดีๆ ได้ อันผากไม้ขามนี่น้องนี่ เป็นไผบ่เชื่อว่ามีผากไม้ขาม มื้อนี้ผู้ข้าปานคำผสมพามาชมว่ามื้อนี้บริเวณตะวันอ่างนี่เขาให้เจ้าแนะนำมาว่ามีผากไม้ขามได้ เลยมาถ่ายคลิปผากไม้ขามมาให้เบิ่งมาชม บางคนก็บ่เชื่อว่ามีผากไม้ขามได้ มีอีหลีได้ มันมีหลายต้นอยู่ได้นั่นนี่ฮะ แต่ผู้ข้าเอาเบิ่งต้นเดียวเนาะ ให้เบิ่งเนาะนี่ ว่ามีอีหลีได้ มีหลายหม่องอยู่ แต่ต้องอันเจ้าของที่เพิ่นมา เพิ่นว่าหลายกว่านี้ได้ แต่ผู้ข้ามาเห็นอันเดียวก็เลยเอาอันเดียวก่อน เพิ่นว่ามีหลายหม่องเด้ ผากไม้ขามบริเวณบ้านนาอ่างนี่มีหลายหม่องเด้ มื้อนี้พามาเบิ่งผากไม้ขามบ้านนาอ่างพี่น้อง